心事風壯，懶於傾吐。我係子琳，今晚嘅藥方係閱歷越多，越唔想同人傾訴心底煩惱。初入社會遇見委屈，總想揾人傾吐，以為講出來就能舒緩難受。後來慢慢看透，大多數人只將你嘅心事當閒話聽，甚至轉頭同其他人閒聊。於是將所有鬱悶收埋心底，遇到不如意習慣獨自消化，唔想隨意展露負面情緒，亦唔奢望有人可以完全明白自己處境。成年人嘅煩憂大多適合獨自收藏，難道長期閉口唔談心事，唔會囤積滿心鬱悶？我係子琳，靜心沉澱，與己和解，點個訂閱，願你從此百毒不侵。